బీట్రూట్ను కూరగా వండుకొని తినడం, పచ్చిగా తినడం, అలాగే దానితో జ్యూస్ తయారు చేసుకొని తాగడం సహజంగా ఆరోగ్యానికి మంచిది. కానీ స్త్రీలు నెలసరి సమయంలో అలాగే మెనోపోజ్ దశలో తాగితే ఆరోగ్యానికి మంచిది కాదనే అనుమానాలు ఇప్పటికీ కొందరిలో వ్యక్తమవుతుంటాయి. కానీ ఇది నిజం కాదని ఎక్స్పర్ట్స్ అంటున్నారు. పైగా బీట్రూట్ జ్యూస్ తాగడం మంచిదని అంటున్నారు. శరీరంలో రోగనిరోధక వ్యవస్థ బలంగా ఉండేందుకు దోహదం చేసే ఈస్ట్రోజన్ హార్మోన్ ఉత్పత్తికి ఈ జ్యూస్ ప్రేరణగా నిలుస్తుంది. పెన్సిల్వేనియా స్టేట్ యూనివర్సిటీ స్టడీ ప్రకారం డైలీ బీట్రూట్ జ్యూస్ తాగడం వల్ల శరీరంలో రక్త ప్రసరణ వ్యవస్థ మెరుగుపడుతుంది. ఇది అన్ని రకాల శారీరక, మానసిక ఇబ్బందులు